އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން އިންސާނުން ދުނިޔޭގަ ވަގުތުތައް ހޭދަކުރަމުން ދާ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަފާތު އެކި ކަންކަން އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރައްވާ. އަޅުގަނޑުމެންގެ ޙަޔާތަކީ އަބަދު އެއްގޮތަކަށް އޮންނާނެ ޙަޔާތެއް ނޫން. އެކި އެކި ކަންތައްތަކާ ކުރިމަތިލާންޖެހޭ، މުޞީބާތްތަކާ ކުރިމަތިލާންޖެހޭ. އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އެކި އެކި ބަލިތަކާ ކުރިމަތިލާން އެބަޖެހޭ. މި ހުރިހާ ކަންކަމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެކަންކަމުން އިމްތިޙާނު ކުރައްވާ ކަންތައްތައް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކަމެއް ދިމާވާ ހިނދުގަ އަޅުގަނޑުމެން އެކަންކަމާ ދޭތެރޭގަ ހެޔޮކޮށް ވިސްނާ، އަޅުގަނޑުމެންނަށް އެކަމުން ސަވާބާ ދަރުމަ ލިބޭނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓާ، ޚާއްޞަކޮށް ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހަމަ ޔަގީނުން ވެސް އެކަންކަމަކީ އަޅުގަނޑުމެންނަށް ހަމަ އޭގެ ވަރަށް ފުރިހަމަ ގޮތެއްގަ އެކަމުން އަޅުގަނޑުމެންނަށް ޙާޞިލުވެގެން ދާނެ ކަންތައްތަކެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާނެ. އާދެ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "إنما يوفى الصابرون أجرهم بغير حساب." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކެތްތެރީންނަށް މިންވަރެއް ނެތް ގޮތުގަ އަޖުރު ދެއްވޭ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ، ކޮންމެ ކަމެއް ދިމާވި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ކަންކަމާ ދޭތެރޭގަ ޕޮޒިޓިވްކޮށް ރަނގަޅަށް ވިސްނުން. އެހެނީ، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ޤުދުސީ ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ، "أنا عند ظن عبدي بي." ތިމަން އިލާހު ވޮޑިގެން ވަނީ ތިމަން އިލާހުގެ އަޅާ ތިމަން އިލާހާ ދޭތެރޭ ދެކޭ ގޮތަކަށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ކޮވިޑް 19ގެ މި ޙާލަތުގަ ވެސް ދިމާވާ އެކި އެކި އުނދަގޫތައް، އެކި އެކި މި ވޭންތައް، މިސާލަކަށް އަޅުގަނޑުމެންގެ މުދަލަށް ނުވަތަ އަޅުގަނޑުމެންގެ ވިޔަފާރިއަށް ނުވަތަ އަޅުގަނޑުމެންގެ ޢާއިލާގެ މީހަކަށް ދިމާވާ ކަމެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެކަންކަމާ ދޭތެރޭ ކެތްތެރިވެ، އެކަންކަމުގަ އޮންނަ އެންމެ ރަނގަޅު އުޞޫލަށް އެކަމުގަ އަޅުގަނޑުމެން މުޢާމަލާތް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިކަންކަން އަބަދު ދެމި ނޯންނާނެ. އިންޝާﷲ ހަމަ މިކަންކަން އަޅުގަނޑުމެންގެ ތެރެއިން ފިލާދާނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން ވާނީ ހެޔޮކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އުއްމީދާއެކު އަޅުގަނޑުމެން އުއްމީދު ކުރީމަ، އޭގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އޭގެ އަޖުރު ދެއްވާނެ.